నమస్కారం కేనే న్యూస్ కి స్వాగతం ముందుగా ముఖ్యాంశాలు పలు అభివృద్ధి కార్యక్రమాల్లో పాల్గొన్న శాసనసభాపతి పోచారం అభివృద్ధి దేయంగా తెలంగాణ ప్రభుత్వం పని చేస్తుందని వెల్లడించిన శ్రీనివాస్ రెడ్డి పల్లె ప్రగతి కార్యక్రమంలో భాగంగా పలు గ్రామాల్లో పర్యటించిన ప్రభుత్వ విప్ గంప గోవర్ధన్ सीएम केसीआर अत्यधिक निधुलु केटायिंचडंतो ग्रामाल रूपुरेखलु मारिपोयायनि वेल्लडि कामरेड्डि पट्टणंलोनि पलु वार्डुल्लो पर्यटिंचिन मुनिसिपल चैर्मन् अन्नि शाखल अधिकारुलु समन्वयंतो पनिचेस्ते पट्टण प्रगति साध्यमवुतुंदन्न नितिन् जाह्नवी विद्याभिवृद्धि कोसम अनेक निधुलनु तेलंगाण राष्ट्र प्रभुत्वं मंजूरु चेस्तुंदनि शासनसभा स्पीकर పోచారం శ్రీనివాస్ రెడ్డి अन्नारु बीर्कूर मंडल केंद्रंलो जूनियर कलाशाल एर्पाटु चेयडंतो पाटु बांसवाड मंडल केंद्रंलो नर्सिंग कलाशालनु कूडा मुख्यमंत्री केसीआर मंजूरु चेशारनि पेर्कोन्नारु बीर्कूर मंडल केंद्रानिकि इटीवल मंजूरैन नूतन जूनियर कलाशालनु शासनसभा स्पीकर పోచారం శ్రీనివాస్ రెడ్డి प्रारंभिंचारु अलागे पल्ले प्रगतिलो भागंगा पलुचोट स्पीकर పోచారం मोक्कल नाटारु ई संदर्भंगा स्पीकर పోచారం శ్రీనివాస్ రెడ్డి मात्लाडुतू तेलंगाणा राष्ट्र प्रभुत्वं एर्पडिन तर्वात विद्या रंगानिकि निधुलु केटायिस्तू गुरुकुल पाठशालालु प्रारंभिस्तू निरुपेदलकु विद्यनु अंदिंचेंदुकु मुख्यमंत्री केसीआर तीव्रंगा कृषि चेस्तुन्नारन्नारु निजाम सागर प्राजेक्टुपै आधारपडि पंटलु पंडिस्तुन्न रैतुलकु रेंडु पंटलकु नीटिनि अंदिंचेंदुकु कोंडपोचम्म मलन सागर द्वारा नीति तरलीस्ा विवरी प्रति निरपेद को डबल बेड्रूम इंडल निर्मित इस्था पे बंगार उपाधि अवकाश कल फोर इयर्स बीएस नर्सिंग कॉलेज मैं बीएस नर्सिंग कॉलेज आदिलाबाद उभय जिला निजामाबाद उभय जिला मोटमोद मन बांसवाड़ी कॉलेज मल्ला एसटी रेजिडेंस स्कूल बीसी रेजिडेंस स्कूल माइनॉरिटी रेजिडेंस स्कूल इवन्नी तेलंगाणा प्रभुत्वम वच्चिन तर्वात केसीआर गारु मुख्यमंत्री अयिन तर्वात मनं साधिंचुकुन्नटुवंटि विजयालु इवि ई संदर्भंलो गौरव मुख्यमंत्री गारिकि इन्नि विद्या संस्थलु मनकु प्रदानं चेसिनटुवंटि गौरव मुख्यमंत्री गारिकि मनंदर तरपुन हृदयपूर्वक धन्यवादालु तेलुपुकुंटुन्नाम ई 32 संवत्सरालल्लो निजाम सागर नीळ्ळु लेक निजाम सागर नील कनबड़क 32 संवत्सराल कितम जुलाई कल वदार 1600 कोट खर्चपे मल्लन सागर के 6000 क्यूसेक्स प्रवहिते कालव दादापू 18 किलोमीटर सुरंगम अंदर 6-7 किलोमीटर सुरंगम वच्चे जून वरकला अदि पूर्ति चेसुकोनी निजाम सागर को इट कुंडपोचम सागर के वे मोन नील तो मल्लन सागर नीचे 6000 क्यूसेक्स नीटी निजाम सागर वस्तम रुंडु पंटलकु रैतांगानिकि ग्यारंटी इच्छे विधंगा आ निजाम सागर निंपुतां रुंडु पंटलु नीलुतां बांसवाड कांसेंस लो गरीब वाळ्ळकि इल्लु लेदनि अनुकुंटुकुंडा ప్రతి ఒక్కరికి పేదవాళ్ళకి నేను ఇల్లు మంజూరు చేస్తానని చెప్పేసి కూడా మీకు అందరికీ మాట ఇస్తా ఉన్నా రానున్న రోజుల్లో తెలంగాణ రాష్ట్రాన్ని హరిత తెలంగాణగా తీర్చిదిద్దాలని సీఎం కేసీఆర్ లక్ష్యానికి అనుగుణంగా ప్రతి ఒక్కరు కృషి చేయాలని ప్రభుత్వ విప్ గంప గోవర్ధన్ పేర్కొన్నారు ప్రతి ఒక్కరు మొక్కలు నాటడంతో పాటు వాటిని సంరక్షించుకోవాలని సూచించారు పల్లె ప్రగతిలో భాగంగా 10 సూత్రాలు పకడ్బందీగా అమలు చేయాలని ఆదేశించారు बीबीपेट मंडलम उप्परपल्ली इसानगर मलकापूर ग्रामाल्लो पल्ले प्रगति कार्यक्रम में भागंगा प्रभुत्व विप गंप గోవర్ధన్ पर्यटिंचारु ई संदर्भंगा आया ग्रामाल्लो हरितहारंलो भागंगा मोक्कलु नाटारु अलागे सीसी रोड्लु वैकुंठ धामालु पल्ले प्रकृति वनालु अंगनवाडी भवनानि प्रभुत्व विप गंप గోవర్ధన్ प्रारंभिंचारु ई संदर्भंगा प्रभुत्व विप गंप గోవర్ధన్ मात्लाडुतू पारिशुद्धं पचदनंपै अंदरू दृष्टि सारिंचालनि पेर्कोन्नारु प्रति ग्रामानिकि ट्राक्टर ट्राली ट्यांकर्लु अंदजेयडं जरिगिंदन्नारु चेत्तनु शुभ्रं चेयडंतो पाटु మొక్కలకు ట్యాంకర్ల ద్వారా నీటిని అందించాలని సూచించారు మొక్కల నిర్వహణపై ప్రత్యేక జాగృతలు పాటించాలని సూచించారు హరితహారంలో ప్రతి ఒక్కరు తమ వంతుగా కనీసం 6 మొక్కలు నాటి సంరక్షించుకోవాలని పేర్కొన్నారు ఈ కార్యక్రమంలో ఆయా గ్రామాల సర్పంచులు టిఆర్ఎస్ కార్యకర్తలు తదితరులు పాల్గొన్నారు గత 4 విడతలుగా గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారు చెప్పినట్టు భవిష్యత్తు తరాలు బాగుపడాలి భవిష్యత్తు తరాల కోసం మనం కష్టపడకపోతే వాళ్ళ జీవితాలను మనమే ఇబ్బందుల పాలు చేస్తామని అయితమనే అయితం చేసిన వాళ్ళం అయితమనే ఉద్దేశంతోని ఈ పల్లె ప్రగతి పట్టణ ప్రగతి కార్యక్రమం తీసుకోవడం జరిగింది ముఖ్యంగా మీరు చూస్తా ఉన్నారు గత
మూడు విడతలు చేసినాం ఇది నాలుగో విడత జరుగుతా ఉంది గ్రామాలల్లో వర్షాకాలం వచ్చిందంటే మనం అందరం చిన్నప్పటి నుంచి చూస్తా ఉన్నాం మురికి కాలవలల్లో సాఫ్ చేయకపోతే లేని లేని రోగాలు వచ్చి మన సంపాదనంతా దావకాలల్లో పెట్టి ఇబ్బంది పడుతున్న పరిస్థితి మనం చూసాం ఆ పరిస్థితి ఉండదు మనం గ్రామాలు పరిశుభ్రంగా పచ్చదనంతో ఉండాలనే ఉద్దేశంతోనే ఈ పల్లె ప్రగతి కార్యక్రమం పెట్టడం జరిగింది ఇలా ప్రతి గ్రామంలో ఇప్పుడు మీరందరం మనం అందరం చూస్తా ఉన్నాం ఇంత ఎండి చెట్లు నాటే కార్యక్రమం పెట్టడం జరిగింది ఇలా చెరువు దగ్గర మీరు చూస్తా ఉన్నారు ఎంత మంచి వాతావరణం ఉన్నది ఇక్కడ చూడండి ఇలా ఆ పరిస్థితి ఆరేళ్ల నుంచి చేసుకుంటా చేసుకుంటా వస్తుట్లనే ఇలా వర్షపాతం పెరుగుతా ఉంది 4% అంటే 100కు రూపాయికి 33% చెట్లు ఉండాల్సింది ఇలా 24% ఉండే దాన్ని పెంచుకుంటా ఈ ఆరేళ్లల్లో 28% తీసుకురావడం జరిగింది దాన్ని 33% తీసుకుపోతే మనకు వర్షాల కోసం మొగులు దిక్కు చూడాల్సిన అవసరం ఉండది మనకు వానలు పడతనే మన పంటలు మనము మన గ్రామాలన్నీ పచ్చగా ఉంటాయి ఆ ఉద్దేశంతోనే హరితహారం కార్యక్రమం ఇవన్నీ తీసుకోవడం జరుగుతుంది నేను 12,60,000 ఖర్చు పెట్టి ఇలా వైకుంఠ ధామాలు ఏర్పాటు చేయడం జరిగింది ఏ కులం వారు కానీ ఎవరైనా కానీ బాజాప్తా తీసుకొచ్చి ఆ వైకుంఠ ధామంలో అంత్యక్రియలు చేసే పరిస్థితి లేకపోతే రాబో రోజుల్లో మనకు గంటెడు భూమి కూడా దొరికే పరిస్థితి లేకుండా పోతా ఉంది ఇలా ఇలాంటి కార్యక్రమాలన్నీ చేసుకుంటా పోతా ఉన్నాం సోదరులు మాజీ సర్పంచ్ వెంకటరమణగౌడ్ గారు చెప్పిండు కొన్ని గ్రామ అవసరాల కోసం చెప్పడం జరిగింది ముఖ్యంగా నందగోకులం రోడ్డు విషయంలో చాలా రోజుల నుంచి డిమాండ్ ఉంది దీన్ని మాందాపూర్ నుంచి నిజామాబాద్ పక్కకు మంచిప్ప అనే ఊరు ఉంది ఆడొక 20 TMC పెద్దది కొండం చెరువు అని ఉన్నది ఆ కొండం చెరువు తర్వాత రిజర్వేయర్ కట్టినాం అక్కడి నుంచి కూడా పనులన్నీ 100ల మిషన్లు నడుస్తూ ఉన్నాయి ఒక్క ఏడాది వరకు మన దగ్గర కూడా పెద్ద కాలువ తిమ్మక్క చిన్నమల్లారెడ్డి తిమ్మక్కపల్లి అదేవిధంగా తలమట్ల రాజంపేట మీదకెళ్ళి తిప్పాపూర్ దాకా పెద్ద కాలువ ఎందుకంటే మన మనుషులకి మన నియోజకవర్గాన్ని మన మనిషి గ్రామాలలో ఇట్లాంటి చిన్న చిన్న కుంటలు చెరువులు ఉన్నాయి ప్రతి కుంటను కూడా నింపుతాం ఒక బీబీపేట పెద్ద చెరువే కాదు గ్రామంలో ఉన్నటువంటి 4-5 కుంటలు చిన్న చిన్నవి ఉంటే చెరువు ఉంటుంది ఆ చెరువులను కూడా కాళేశ్వర నీళ్లతో నింపుతా ఉన్నాం ఇలా ఆ పక్క మిడ్మానే నుంచి ఆ పక్క సోదరులు చెప్పినట్టు సిద్దిపేట ఆ ప్రాంతం అయిపోయింది మొన్న మీరందరూ చూసిండ్రు 1వ తారీఖు వరకే మనం బీడీ కార్మికురాలకు పెన్షన్స్ ఇచ్చినాం ఈ 5 ఏళ్ల నుంచి మళ్ళీ మనం పెన్షన్ లేలే ఎందుకంటే బీడీ పెన్షన్లు ఎందుకు ఇస్తాం వాళ్ళు తంబాకుతోని బీడీలు చేసి ఆరోగ్యం చెడిపోతుందని ఒక 5-6 ఏళ్ళు నిండిన తర్వాత వాళ్ళకి పెన్షన్లు ఇస్తాం ఇప్పుడు ఆ బీడీ కార్మికులకు భర్తలు తెలిపోయిన మా అక్క చెల్లెళ్లకు ఇంతకుముందు కేసీఆర్ 65 కేంద్ర ప్రభుత్వం 65 ఏళ్ళు నిండినోళ్ళకే పెన్షన్ అని పెట్టిండ్రు కేంద్ర ప్రభుత్వం ఇచ్చింది తీసేసి 57 ఏళ్ళు నిండినోళ్ళకే ఇస్తామని చెప్పినాం ఈ 57 ఏళ్ళు నిండినోళ్ళు కూడా లెక్క తీపించినాం 57 ఏళ్ళు నిండినోళ్ళు భర్తలు చనిపోయిన మా అక్క చెల్లెళ్ళు బీడీ కార్మికులందరికీ కామారెడ్డి జిల్లా కేంద్రంలోని శ్రీ గరుడ ఎలక్ట్రికల్ వెహికల్స్ మోటార్ షోరూమ్ ను ప్రభుత్వ విభాగం పగవర్ధన్ ప్రారంభించారు ఈ సందర్భంగా షోరూమ్ ప్రతినిధులు మాట్లాడుతూ ఎలక్ట్రికల్ బైక్స్ అందుబాటులోకి వచ్చాయని తెలిపారు పెట్రోల్ లేకుండానే బ్యాటరీ ద్వారా వాహనాలు నడపవచ్చని పేర్కొన్నారు ఈ అవకాశాన్ని జిల్లా ప్రజలు సద్వినియోగం చేసుకోవాలని సూచించారు ఈ కార్యక్రమంలో టీఆర్ఎస్ నాయకులు తదితరులు పాల్గొన్నారు పట్టణ ప్రగతిలో భాగంగా కామారెడ్డి జిల్లా కేంద్రంలోని 46-47 వార్డులలో మున్సిపల్ చైర్మన్ నిట్టు జాహ్నవి పర్యటించారు హరితహారంలో భాగంగా చైర్మన్ నిట్టు జాహ్నవి మొక్కలు నాటారు అలాగే పరిసరాలను పరిశీలించి వార్డులో నెలకొన్న సమస్యలను అడిగి తెలుసుకున్నారు కామారెడ్డి జిల్లా కేంద్రంలోని 46-47 వార్డులలో పట్టణ ప్రగతిలో భాగంగా మున్సిపల్ చైర్మన్ నిట్టు జాహ్నవి ప్రత్యేక డ్రైవ్ నిర్వహించారు అనంతరం రోడ్డుకు ఇరువైపులా మొక్కలు నాటారు ఈ సందర్భంగా చైర్మన్ నిట్టు జాహ్నవి మాట్లాడుతూ పట్టణ ప్రగతి ద్వారా పట్టణంలో నెలకొన్న సమస్యలు పరిష్కరించడం జరుగుతుందని తెలిపారు దీన్ని గ్రహించిన ముఖ్యమంత్రి కేసీఆర్ పల్లె పట్టణ ప్రగతి కార్యక్రమాన్ని తీసుకువచ్చారని తెలిపారు పట్టణ ప్రగతి ద్వారా పట్టణం పూర్తి స్థాయిలో అభివృద్ధి చెందుతుందని పేర్కొన్నారు పట్టణ ప్రగతి కార్యక్రమంలో అన్ని శాఖల అధికారులు సమన్వయంతో పనిచేస్తే అభివృద్ధి
అభివృద్ధి సాధ్యమవుతుందని పేర్కొన్నారు. ఈ కార్యక్రమంలో మున్సిపల్ వైస్ చైర్మన్ గడ్డం ఇందుప్రియ, 46వ వార్డు కౌన్సిలర్ కోయల్కర్ కన్నయ్య, 47వ వార్డు కౌన్సిలర్ గిరిగడ్డి స్వప్న, మున్సిపల్ కమిషనర్ దేవేందర్, పట్టణ సీఐ మధుసూదన్, రూరల్ సీఐ చంద్రశేఖర్ రెడ్డి, మున్సిపల్ సిబ్బంది తదితరులు పాల్గొన్నారు. మార్పులైతే అయితే కనపడుతున్నాయని మీరు గుర్తించిందని అనుకుంటున్నాను. వార్డు ప్రజలందరూ కూడా అలా మేము చేయగలిగింది, మీకు చేయగలిగింది, మేము ఎప్పుడు ఎల్లప్పుడూ చేస్తామని చెప్తున్నాను. ఈ సభాపూర్వకంగా ఏవైతే ఫండ్స్ వస్తున్నాయో దాన్ని డిస్ట్రిబ్యూట్ అయితే చేస్తున్నాం. దాని ప్రకారం వన్ బై వన్ ప్లాన్ చేసుకుంటూ ఎక్కడెక్కడ ఏం చేయాలి, ఎమర్జెన్సీ వర్క్స్ ఫస్ట్ ప్రయారిటీ ఇచ్చుకుంటా వన్ బై వన్ రోడ్లు కానీ డ్రైన్లు కానీ ఈ మున్సిపాలిటీ అంటే కౌన్సిలర్గా గెలిచినా కావచ్చు, చైర్మన్గా గెలిచిన తర్వాత కావచ్చు. మా వంత కామారెడ్డి పట్టణంలోని 24వ వార్డులో పట్టణ ప్రగతి కార్యక్రమంలో భాగంగా డ్వాక్రా సంఘాలు వార్డు కౌన్సిలర్ ఇల్లందుల లత వేణు ఆధ్వర్యంలో శ్రమదానం నిర్వహించారు. అలాగే హరితహారంలో భాగంగా మొక్కలు నాటారు. అనంతరం వార్డులో పేరుకుపోయిన చెత్త చెదరం శుభ్రం చేశారు. పరిసరాలు పరిశుభ్రంగా ఉంచుకుంటే వ్యాధులు దరిచేరకుండా ఉంటాయని కాలనీవాసులకు సూచించారు. ఈ కార్యక్రమంలో డ్వాక్రా సంఘాల సభ్యులు, అంగన్వాడీ టీచర్లు, కాలనీవాసులు తదితరులు పాల్గొన్నారు. శుభ్రంగా చేయడం జరిగింది. పల్లె ప్రకృతి వనంలో ఉన్నటువంటి పెండింగ్ పనులన్నీ అనగా గేట్ కానీ, కలరింగ్ కానివ్వండి, బోర్ కానీ, చెత్త నీటి పోయడం కానీ, ఇదంతా స్థానిక కౌన్సిలర్ గారి ఆధ్వర్యంలో చాలా బాగా జరుగుతుంది. మరియు స్థానిక ఎమ్మెల్యే గారి కూడా సహకారం ఇందులో చాలా బాగా ఉంది. ఈ పట్టణ ప్రగతి అనేది ఇందులో చాలా చురుకుగా మహిళా సంఘాలు చాలా చురుకుగా పాత్ర వహించడం జరిగింది. వీళ్ళ సహాయ సహకారంతో శ్రమదానం కానివ్వండి, చెత్త పంపిణీ కానివ్వండి, అలాగే కాకుండా 450 చెట్టు హోంషెడ్ ప్లాంట్ కింద మహిళా సంఘాలు వాళ్ళ ఇంటికి తీసుకెళ్ళి. ఇప్పుడు ప్రకటనలు. సిటీ న్యూరో సూపర్ స్పెషాలిటీ హాస్పిటల్, ప్రతిరోజు అత్యాధునిక వైద్య సేవలు ఇప్పుడు మన కామారెడ్డిలో. న్యూరాలజీలో అపార అనుభవం కలిగిన డాక్టర్ సంతోష్ కుమార్ పెండ్యాల గారు నరములు, మెదడు, వెన్నెముక, పక్షవాతం, ఫిక్స్ వ్యాధులకు ప్రత్యేక వైద్య చికిత్సలు అందించబడును. సంప్రదించండి సిటీ న్యూరో సూపర్ స్పెషాలిటీ హాస్పిటల్, గోదాం రోడ్, కామారెడ్డి. నక్షత్ర హాస్పిటల్, ఓల్డ్ విజయ బ్యాంక్ బిల్డింగ్, పార్సీ రాముల కళ్యాణ మండపం రోడ్, అశోక్ నగర్, కామారెడ్డి. మా హాస్పిటల్ యందు వైద్య సేవలు జనరల్ ఫిజిషియన్, న్యూరో సైకియాట్రిక్ మరియు నెఫ్రాలజీ సేవలు. ఇప్పుడు మన కామారెడ్డిలో డాక్టర్ అభిమన్యు రెడ్డి ఎంబీబీఎస్ ఎండీ ప్రతి గురువారం, డాక్టర్ నిమ్మగడ్డ శ్రీధర్ ఎంబీబీఎస్ ఎండీ డిఎం నిమ్స్. నక్షత్ర హాస్పిటల్, ఓల్డ్ విజయ బ్యాంక్ బిల్డింగ్, పార్సీ రాముల కళ్యాణ మండపం రోడ్, అశోక్ నగర్, కామారెడ్డి. పల్లె ప్రగతితో ప్రతి పల్లె అభివృద్ధి బాట పట్టిందని, గ్రామీణ ప్రాంత ప్రజలకు సమస్యలు లేకుండా చూడటమే ప్రభుత్వ లక్ష్యమని శాసనసభాపతి పోచారం శ్రీనివాస రెడ్డి అన్నారు. హరిత తెలంగాణగా మార్చేందుకు ముఖ్యమంత్రి కేసీఆర్ అహర్నిశలు శ్రమిస్తున్నారని పేర్కొన్నారు. 4వ విడత పల్లె ప్రగతి కార్యక్రమంలో భాగంగా స్పీకర్ పోచారం శ్రీనివాసరెడ్డి కోటగిరి గ్రామాన్ని సందర్శించారు. నూతనంగా నిర్మించిన రైతు వేదిక భవనాన్ని, పాలిటెక్నిక్ బావుట వసతి గృహాన్ని స్పీకర్ రిబ్బన్ కట్ చేసి ప్రారంభించారు. ఈ సందర్భంగా స్పీకర్ పోచారం శ్రీనివాసరెడ్డి మాట్లాడుతూ, ఇంటింటికి తాగునీరు, గుంట గుంటకు సాగునీరు అందించేందుకు ముఖ్యమంత్రి కేసీఆర్ లక్ష్యంగా పెట్టుకున్నారని చెప్పారు. తెలంగాణ రాష్ట్రంలో అమలవుతున్న సంక్షేమ పథకాలు దేశంలో ఎక్కడా లేవని పేర్కొన్నారు. ఈ కార్యక్రమంలో ఆర్డీఓ రాజేశ్వర్, జిల్లా వ్యవసాయ అధికారి గోవింద్, జెడ్పీటీసీ శంకర్ పటేల్, ఎంపీపీ సునీత శ్రీనివాస్, మండల పార్టీ అధ్యక్షులు ఇజాజ్ ఖాన్, ఆయా గ్రామాల సర్పంచులు, సొసైటీ చైర్మన్లు, ఎంపీటీసీలు, నాయకులు, కార్యకర్తలు తదితరులు పాల్గొన్నారు. ఎత్తు నీళ్ళెక్కించి కుండపోచమ్మ సాగర్ నుంచి మనం నీళ్ళు తెచ్చుకుంటున్నాం. ఇంకా రెండవది దాంతో నూరుకోలే. సరే మనం అంటే 70-75 ఏళ్ళకి వచ్చిన కొంతమంది, మన పిల్లల భవిష్యత్తు ఏం కావాలి, వారి పిల్లల భవిష్యత్తు ఏం కావాలి? ఎల్లకాలం మనం ఉండటం రాలేదు. మనం చేసిన పని ఉంటుంది. అక్కడ ముఖ్యమంత్రి గారితో నేను విజయవాడ వెళ్ళేటప్పుడు జగన్మోహన్ రెడ్డి గారు ప్రమాణ స్వీకారం అంటే వెళ్ళాం. అప్పుడు 2 ఏళ్ళ కిందట ఫ్లైట్లో, స్పెషల్ ఫ్లైట్లో పోతూ పోతూ అడిగాను, సార్ సార్ మాకు మల్లన్న సాగర్ నుంచి కూడా ఒక కాలువ ఇవ్వండి సార్ నిజాం సాగర్కు, మాకు ఎక్కువ నీళ్ళు వస్తాయంటే వస్తే తీసుకోండి. వెంటనే ఎవ్రీడే హాఫ్ టీఎంస్ కంటే ఎక్కువ నీళ్లు ప్రవహించడానికి ఒక కాలువ శాంక్షన్ చేశారు. 7 కిలోమీటర్లు ఓపెన్ ఛానల్, 18 కిలోమీటర్లు సురంగం,
అండర్ టన్నెల్ సురంగం ఆ ఓపెన్ ఛానల్ లో 7 కిలోమీటర్ పూర్తయిపోయి లైనింగ్ అయిపోయింది సురంగం 18 కిలోమీటర్లు 6 కిలోమీటర్ అయ్యింది ఇంకా 12 కిలోమీటర్ పని నడుస్తా ఉంది ఇది వచ్చే జూన్ కల్ల పూర్తయిపోతే అది మల్లన సాగర్ కి వెళ్లి గ్రావిటీ మీద లిఫ్ట్ అవసరం లేదు గ్రావిటీ మీద వచ్చి మళ్ళీ అల్దివాగల పట్టే మళ్ళీ మాంజర పడితే కొండపోచమ్మ సాగర్ కంటే 4 రెట్ల నీళ్ళు ఎక్కువ ఆ కాలువ వస్తుంది దాని వల్ల శాశ్వత పరిస్కారం మాంజర నది ఎండిపోయి మాంజర పైన ప్రాజెక్ట్ కట్టి నిండి మన దాకా రాకపోయి ఇప్పుడు అక్టోబర్ నవంబర్ వరకు వేస్ట్ వాల్స్ అవసరం లేకుండా ఇట్లనే జూన్ జూలైలోనే నీళ్లు తెచ్చుకొని సదాశివ నగర్ మండలంలోని మోడేగం గ్రామంలో పల్లె ప్రగతి కార్యక్రమంలో భాగంగా గ్రామ పంచాయతీ ఆధ్వర్యంలో శ్రమదానం నిర్వహించారు ఈ మేరకు గ్రామంలోని పరిసరాలను శుభ్రం చేశారు అంతేకాకుండా అక్కడక్కడ పేరుకుపోయిన చెత్తాచెదారాన్ని తొలగించారు सदाशिव मंडल में मोड़ीगाम में पल्ले प्रगति कार्यक्रम में भाग में ग्राम पंचायती आध्र्यन श्रमदान निर्वर्भव ग्राम सरपंच तिरुमल मालात ग्रमा परशुभ्र उचाल उदेश प्रकृति वन वैकुंठधाम कंपोस्ट नर्सरी तर प्राता श्रमदान कार्यक्रम निर्वहित जरूर ग्रामस्थ तम इंट परर इप्क शुभ्रुन सूचार तद्वारा एवरू रोग बैन पड़क उम्मीद में उप सरपंच माचर्ल राजु पंचायती सैक्रटरी प्रवीण कुमार वार्ड सभ्यु अंगनवाडी टीचर् ग्रामस्थ त పాల్గొన్నారు బుధవారం సదాశివ నగర్ మండలంలోని అడ్లూరు ఎల్ఐడి గ్రామంలో రైతులకు అవగాహన కార్యక్రమం నిర్వహించారు. ఈ అవగాహన కార్యక్రమంలో ముఖ్య అతిథిగా జిల్లా వ్యవసాయ అధికారి భాగ్యలక్ష్మి హాజరయ్యారు. అనంతరం సొసైటీ చైర్మన్ మర్రి సదాశివ రెడ్డి రైతులకు తక్కువ ఖర్చుతో వరి నాటు ఏ విధంగా వేయాలో అవగాహన కల్పించారు. ఇందులో భాగంగా డ్రమ్ సీడర్ పద్ధతి విధానాన్ని వివరించారు. ఈ పద్ధతితో రైతులు తక్కువ ఖర్చు ద్వారా వరి నాటు వేయొచ్చని తెలిపారు. ఈ కార్యక్రమంలో ఏఈఓ శ్రీనివాస్ రెడ్డి, మండల వ్యవసాయ అధికారి కె ప్రజాపతి, గ్రామ సర్పంచ్ జానకి జనార్దన్, ఎంపీడిసి రాజలింగం, నాయకులు రైతులు తదితరులు పాల్గొన్నారు. అడ్లూరు ఎల్లారెడ్డి సొసైటీ పరిధిలోని అడ్లూరు ఎల్లారెడ్డి కేంద్రంలో రైతు బక్కనగారి భాస్కర్ ఒక 3 ఎకరాలు డ్రమ్ సీడర్ ద్వారా వరి నాటు వరి విత్తనాలను విత్తుకోవడం అనే ఒక కార్యక్రమానికి డెమోన్స్ట్రేషన్ కార్యక్రమానికి గౌరవ జిల్లా వ్యవసాయ అధికారిని గారు విచ్చేయడం జరిగింది. వారితో పాటు మా గ్రామస్తులు, సర్పంచ్ గారు, ఎంపీటిసి గారు, ఏఓ గారు, రైతులు, ఏఓ గారు అందరూ కూడా ఈ కార్యక్రమాన్ని వీక్షించడం జరిగింది. ఇందులో ఏంటంటే అధికారులు ఇచ్చినటువంటి సలహాలు ప్రస్తుతం ప్రభుత్వం దీని మీద ప్రత్యేక శ్రద్ధను ఉంచి దీనికి సంబంధించిన గైడ్లైన్స్ కూడా మనకు విడుదల చేయడం జరిగింది. దీనివల్ల మనకేందంటే రైతుకు ప్రస్తుతం ఉన్నటువంటి ఒక తీవ్రమైన కొరత ఏందంటే కూలీల కొరత. కాబట్టి మా గ్రామంలో కూడా తీవ్రమైన కూలీల కొరత ఉంది. వేరే దూరం నుంచి తీసుకొని కూలీలను రప్పించుకొని 6000 రూపాయలు ఎకరానికి నాటు ఇచ్చి రైతుకు తీవ్రమైన ఆర్థిక భారం అత్యధికంగా ఖర్చులనేది సాగు ఖర్చులనేది పెరిగిపోతున్నటువంటి తరుణంలో అధికారులు దీన్ని ప్రోత్సహించడం దాని దగ్గర ఉండి డెమోన్స్ట్రేషన్ చేయడం నిజంగా రైతులకు మంచి ఉపయోగకరమైనటువంటి కార్యక్రమం ఇది. రైతుకు ఏందంటే ఒక 5000 ఎకరానికి ఎంత లేదనో ఒక 5000 రూపాయలు ఆదా అవుతుంది. దానితో పాటు విత్తనం కూడా కామారెడ్డి జిల్లా కేంద్రంలో ప్రపంచ జునోసిస్ దినోత్సవాన్ని నిర్వహించారు. ఈ మేరకు జిల్లా కేంద్రంలోని వీక్లీ మార్కెట్లోని వైద్యశాలలో పెంపుడు కుక్కలకు ఉచితంగా రేబిస్ టీకాలు ఇచ్చారు. జిల్లా కేంద్రంలో 150 పెంపుడు కుక్కలకు టీకాలు వేశారు. కామారెడ్డి జిల్లా కేంద్రంలోని పశు వైద్యశాలలో జునోసిస్ దినోత్సవాన్ని నిర్వహించారు. ఈ సందర్భంగా వైద్యులు భాస్కర్ మాట్లాడుతూ జంతువుల నుంచి మనుషులకు, మనుషుల నుంచి జంతువులకు వ్యాధులు సోకకుండా యాంటీ రేబిస్ వ్యాక్సిన్ టీకాలు మొట్టమొదటిగా లూయిస్ పాశ్చర్ శాస్త్రవేత్త వేశారని తెలిపారు. అలాగే ప్రతి సంవత్సరం యాంటీ రాబిస్ వ్యాక్సిన్ కనుగొన్న జునోసిస్ దినోత్సవాన్ని పురస్కరించుకొని పెంపుడు జంతువులకు, పశువులకు ఉచితంగా రాబిస్ వ్యాక్సిన్ ఇవ్వడం జరుగుతుందని తెలిపారు. పశువుల యజమానులు ఈ అవకాశాన్ని వినియోగించుకోవాలని సూచించారు. ఈ కార్యక్రమంలో సహాయ సంచాలకులు డాక్టర్ సంజయ్, గోపాలమిత్ర డాక్టర్ శ్రీనివాస్, డాక్టర్ భరత్, బాబుగౌడ్, అరవింద్ తదితరులు పాల్గొన్నారు. ఈరోజు ప్రపంచ జునోసిస్ దినోత్సవ సందర్భంగా మన జంతువుల నుండి మనుషులకు రాకుండా వివిధ రకాల వ్యాధుల్లో భాగంగా ఈరోజు ఈ యాంటీ రాబిస్ వ్యాక్సిన్ అనే టీకాను వేయడం జరిగింది. ఈ టీకా మనకు ఈ ఉచితంగా ఇవ్వడానికి ఇండియన్ ఇమ్యూనలాజికల్స్ హైదరాబాద్ కంపెనీ వారు మనకు వ్యాక్సిన్ డోసును ఉచితంగా సరఫరా చేసినారు.
మేము ఈ ప్రపంచ జునోసిస్ దినోత్సవం సందర్భంగా ప్రతి సంవత్సరం మన ఈ కామారెడ్డి దావకానలో ఉచితంగా టీకాలు ఇక్కడ వేయడం జరుగుతుంది ఈ టీకాలను ఈ పెంపుడు కుక్కలను పెంచుకునే యజమానులు ఖచ్చితంగా వేయించుకొని తమ తమ పశువుల ఆరోగ్యాలని ఇంటి పరిసరాలన్నిటినీ మంచిగా జాగ్రత్తగా చూసుకోవాలని చెప్పేసి కోరడం జరుగుతుంది ఈ ఉచిత రేబిస్ టీకాలను మామూలుగా పశువులకు 8 వారాల తర్వాత మెగావ్యాక్ వ్యాక్సిన్ దాని తర్వాత 15 నుంచి 21 రోజుల తర్వాత యాంటీ రేబిస్ వ్యాక్సిన్ మామూలుగా అది ప్రైవేట్గా వేస్తాం అన్నమాట సో అది కాకుండా ఇది అదనంగా మనము ఈ లూయిస్ పాశ్చర్ యొక్క శాస్త్రవేత్త గుర్తింపు కారణంగా ఆయన ఈరోజు ఈ రేబిస్ వ్యాక్సిన్ కనుగొన్నాడు కాబట్టి ప్రతి సంవత్సరం జూలై 6వ తారీఖు నాడు ప్రపంచ జూనోసిస్ దినోత్సవం సెలబ్రేట్ చేసుకోవడానికి వ్యవసాయ బావిలో స్నానం చేసేందుకు వెళ్లి ప్రమాదవశాత్తు జారిపడి ఓ వ్యక్తి మృతి చెందాడు. ఈ సంఘటన తాడ్వై మండలం పల్లెగట్టు తాండాలో చోటు చేసుకుంది. మృతి చెందిన వ్యక్తి పిర్మైకుంట తాండాకు చెందిన 35 సంవత్సరాల వయసు గల మెగావత్ ప్రకాష్ గా గుర్తించారు. ఈ మేరకు పోలీసులు కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తున్నారు. తాడ్వై మండలం పల్లెగట్టు తాండాలోని వ్యవసాయ బావిలో స్నానం చేసేందుకు వెళ్లి మేఘావత్ ప్రకాష్ ప్రమాదవశాత్తు అందులో పడి మృతి చెందాడు. స్థానికుల కథనం ప్రకారం సంఘటనకు సంబంధించిన వివరాలు ఈ విధంగా ఉన్నాయి. పిర్మాయకుంట తాండాకు చెందిన మేఘావత్ ప్రకాష్ పస్కా జాతర నిమిత్తం పల్లెగట్టు తాండాలో బంధువుల ఇంటికి వచ్చాడు. తోటి మిత్రులు బంధువులతో కలిసి ప్రకాష్ బావి వద్దకు స్నానానికి వెళ్లాడు. స్నానం చేసే క్రమంలో ప్రకాష్ ప్రమాదవశాత్తు జారిపడి మృతి చెందాడు. బావిలో నీరు ఎక్కువగా ఉండడంతో బావిలో నీరు తీసి మృతదేహాన్ని బయటకు తీశారు. ఈ మేరకు పోలీసులు కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తున్నారు. వార్తలు ముగించే ముందు ముఖ్యాంశాలు మరోసారి. పలు అభివృద్ధి కార్యక్రమాల్లో పాల్గొన్న శాసనసభాపతి పోచారం అభివృద్ధి ధ్యేయంగా తెలంగాణ ప్రభుత్వం పనిచేస్తుందని వెల్లడించిన శ్రీనివాసరెడ్డి. పల్లె ప్రగతి కార్యక్రమంలో భాగంగా పలు గ్రామాల్లో పర్యటించిన ప్రభుత్వ విప్ గంప గోవర్ధన్ సీఎం కేసీఆర్ అత్యధిక నిధులు కేటాయించడంతో గ్రామాల రూపురేఖలు మారిపోయాయని వెల్లడి. కామారెడ్డి పట్టణంలోని పలు వార్డుల్లో పర్యటించిన మున్సిపల్ చైర్మన్ అన్ని శాఖల అధికారులు సమన్వయంతో పనిచేస్తే పట్టణ ప్రగతి సాధ్యమవుతుందన్న నితిన్ జాహ్నవి. ఇంతటితో వార్తలు సమాప్తం. తిరిగి ప్రసారమయ్యే వార్తల్లో మళ్లీ కలుద్దాం. అంతవరకు సెలవు. నమస్కారం. చూస్తూనే ఉండండి కే9.